ఇక్కడ నుంచి సరస్వతి 1.5 కిలోమీటర్, అనకాపల్లి నుంచి ఇది 12 కిలోమీటర్స్ వస్తుంది. ఇది ఈ మధ్యన ఫేమస్ అయింది, లైక్ 1 year 2 years నుంచి ఎక్కువ ఫేమస్ అయింది ఈ పర్టికులర్ లేక్. అంతకుముందు పెద్ద ఇన్ఫర్మేషన్ కూడా లేదు. ఈ 2 years నుంచి కొంచెం బాగా హైలైట్ అయింది ఈ టూరిస్ట్ స్పాట్ అనేది. చాలా మంది ఉన్నారు, సండే ఈవినింగ్ కదా, ఫుల్ రోడింగ్ ఉంది, కార్ పార్కింగ్ కూడా ఉంది. ఇంతైతే నేను అసలు ఎక్స్పెక్ట్ చేయలేదు, ఇదంతా అవుట్ ఆఫ్ ద బాక్స్ యాక్చువల్లీ. ఇప్పుడు ఎగ్జాక్ట్గా టైం కూడా 5:30 అవుతుంది. ఒక సన్సెట్ టైం అండ్ పర్ఫెక్ట్ టైంలో మాత్రం రీచ్ అయ్యాం. ఇక్కడ మనకి స్టార్టింగ్లో ఆంజనేయ స్వామి టెంపుల్ కూడా ఉంది. సో ఇవన్నీ ఏంటంటే తాడి చెట్టుని మనం కొట్టేసిన తర్వాత అన్ని కట్ చేసి దాన్ని లోపల ఉన్నదంతా తీసి వీళ్ళు ఒక బోట్స్ కింద తయారు చేసి వేటకై వెళ్తారు. సో ఇక్కడ సన్సెట్ మాత్రం చాలా బాగా చూసాం మేమైతే మాత్రం. సో ఇక్కడ నుంచి అయితే స్టార్ట్ అవుతున్నాయి బోట్లు. సో లైక్ ఇక్కడ మాకు చెప్పింది ఏంటంటే వీళ్ళు మేమైతే ఈవినింగ్ వెళ్ళాం కాబట్టి ఈవినింగ్ వేస్ట్ అండి, మీకు మార్నింగ్ అయితే మాత్రం ఒక 5 కల్లా ఇక్కడికి వచ్చేస్తే మీకు పక్షులు అవి కనిపిస్తాయి అని అన్నారు. సో అందువల్ల మేము ఆలోచించి ఇంకా బ్యాక్ వెళ్ళిపోదాం అనుకుంటున్నాం. ఎందుకంటే మనకి మార్నింగ్ టైంలో అయితే పక్షులు కనిపించడం అంతా చాలా బాగుంటుందంట. సో సన్ రైజ్ కానీ అంతా బాగుంటుందంట. సో ఇప్పుడు మాత్రం సన్సెట్ టైం మీకు వరకు చూపించి నేను మళ్ళీ రిటర్న్ అయితే వెళ్ళిపోతున్నాను. సో రేపు మార్నింగ్ మళ్ళీ కలుద్దాం నెక్స్ట్ డేలో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు నేచర్ లవర్. ఈరోజు మనం కొండకర్ల అనే ఒక ఊరైతే వచ్చాం. ఇది ఎక్కడి ఉందంటే మనకి అనకాపల్లి నుంచి అయితే 14 కిలోమీటర్లు వస్తుంది. సో ఇక్కడ ఫేమస్ ఏంటంటే లేక్ మాట. సో ఇక్కడ మీకు బ్యాక్ సైడ్ కనిపిస్తుంది కదా, ఈ లేక్ ఇక్కడ చాలా ఫేమస్ మాట. ఏంటంటే మనకి ఇక్కడ బోట్ షికార్ అయితే ఉంది. సో మీకు ఇక్కడ అన్నీ కనిపిస్తుంది కదా, వీటిలో లోపల తీసుకెళ్ళి లోపల ఒక పక్షులు కానీ ఒక కొండ ఒకటి ఉంది, అలాగే ఒక శివలింగం కూడా ఉంది. అక్కడ ఏంటంటే వాటర్పల్లి అని ఒక ఊరైతే ఉందన్నమాట అవతల. సో అక్కడికి వెళ్ళి మన అక్కడ శివలింగం ఉంటుందంట అక్కడ. సో అక్కడ చూసి మనం రావడానికి ఇక్కడికి తీసుకెళ్తున్నారు. ఛార్జ్ వచ్చేసి మనకి ఒక 4 నెంబర్స్ అయితే మేము వెళ్తున్నాం. 1000 రూపీస్ అంటే ఒక 1000 రూపాయలు తీసుకుంటున్నారు అన్నమాట. సో మాకు బోట్ వచ్చేసి ఇదే, దీంట్లోనే మేము వెళ్ళబోతున్నాం ఇప్పుడు. సో లోపలికి వెళ్ళి ఎలా ఉంది ఏంటో అంతా కూడా ఇప్పుడు మనం ఎక్స్ప్లెయిన్ చేద్దాం. సో చూద్దాం లోపలికి వెళ్ళి.
సన్సెట్ మాత్రం చాలా చాలా బాగా అవుతుంది ఇక్కడ. ఇది మాత్రం సూపర్ అని చెప్పొచ్చు. ఈ పక్షి మాత్రం మాకు లాస్ట్ వరకు కూడా మాతోనే ఉంది. సో మాకైతే ఫ్రెండ్ అయితే అయిపోయింది. సో మేము ఎక్కడి వరకు వెళ్ళాం అక్కడి వరకు కూడా ఎక్కడ పడితే అక్కడ అలా వస్తూ వెళ్తూనే ఉన్నది. సో చాలా బ్యూటిఫుల్ మాత్రం ఇది మాత్రం మాకు ఎంత దగ్గరికి మేము క్యాంప్ పెట్టి తీసినా సరే అది అలా వస్తూ వెళ్తూనే ఉంది. సన్ రైజ్ మాత్రం చాలా చాలా బాగుంది. ఇక్కడ నుంచి మనకి ఈ లేక్లోంచి చూస్తే మాత్రం సూపర్ అన్నమాట. సో ఇంత బాగా చూడటం ఇదే ఫస్ట్ టైం. ఎందుకంటే మనం నీటిలో వెళ్తూ ఒక బోట్లో వెళ్తూ సన్సెట్ మనకి చూడండి పైనుంచి నీటిలో కూడా మనకి కనిపిస్తుంది అన్నమాట. సో చాలా బ్యూటిఫుల్ అని చెప్పాలి. సో ఒక్కొక్కసారి ఇక్కడ పక్షులు ఇవి ఎగరడం చాలా చాలా బాగుంది ఇది మాత్రం. సో ఎన్నిసార్లు తీసినా సరే ఇంకా తీయాలనిపిస్తూనే ఉంది. సో ఇటు సైడ్ చూడండి, ఇది పైన చందమామ కూడా కనిపిస్తుంది మనకి. అలాగే అటు పైన కనిపిస్తుంది, సేమ్ టు సేమ్ మళ్ళీ నీటిలో కూడా మనకి ఇక్కడ ఈ చందమామ అయితే కనిపిస్తుంది. సో కనిపిస్తుంది కదా మీకు నీటిలో. సో చాలా చాలా బ్యూటిఫుల్. అటు సూర్యుడు ఇటు చందమామ సూపర్. చూడండి ఇక్కడ దీంట్లో పక్షులు చూడండి ఎలా కనిపిస్తున్నాయో. సో ఇవి చేపల వేటకు వచ్చినవి అన్నీ కూడా. సో ఇక్కడ ఈ చేపలను పట్టుకునే పక్షులు మాత్రం చాలా చాలా ఉన్నాయన్నమాట. సో అలాగే ఇక్కడ ఈ లేక్ని అయితే 3 పేర్లతో అయితే పిలుస్తున్నారు. ఇదేంటంటే మంచినీటి సరస్సు ఒకటైనా అంటున్నారు, అలాగే కొండకర్ల లేక్ అంటున్నారు, అలాగే కొండకర్ల ఆవా అని కూడా అంటున్నారు. సో ఇలా అయితే పిలుస్తున్నారు ఇక్కడ. అలాగే ఇక్కడికి ఫారినర్స్ కూడా చాలామంది వచ్చేవారట. సో 4 కల్లా వచ్చేసి మార్నింగ్ మళ్ళీ 6 లోపల వెళ్ళిపోయేవారంట. సో ఒకసారి ఈయన మాటల్లో విందాం. ఇంగ్లీష్ వాళ్ళు వచ్చారు. తెల్లజారు వచ్చి ఇద్దరు ఎక్కువ బోట్లు మామూలు అవి దోళ్ళు ఉన్నాయి కదా అవి ఇప్పుడు లేవు. ఇవి 5 సంవత్సరాలు బట్టి వచ్చాయి. కానీ తాడి చెట్టు అండి, అదే తాడి చెట్టుని ఇద్దరు ఎక్కువారు. ఇద్దరు ఎక్కి ఇంకా సాయంకాలం ఆ టైం కూడా ఎక్కి ఇలా పొత్తులు రాబోతూ ఒడ్డుకు వచ్చేవారు. తెల్లని తక్కువ ఉండేవారు కదా. ఈ పక్షులని ఉదయం 5-5:30 ప్రాంతాల్లో ఎక్కువ కనిపిస్తాయి. ఎక్కువ మీకు 5 గంటలకి నీటి మీదకి వచ్చారండి. వీడియోస్ తీసేవారండి ఇంగ్లీష్ వాళ్ళు. పెద్ద కెమెరాలు ఉండి ఆ కెమెరా ఇక్కడ తీస్తా చేసేటప్పుడు ఆ ఒడ్డు లాంటి ఏమున్నా సరే పట్ట పగలా కనపడి ఆ చీకట్లో అప్పట్లో. ఇప్పుడు ఈ సెల్లు వచ్చి ఇప్పుడు ఇలాగ వచ్చినాయి. కానీ అవునవును ఈ పెద్ద కెమెరా వాళ్ళు ఎంతమంది రాని ఇద్దరికి ఓ బోటు. ఇద్దరు బోటు ఇయ్యాని సరే ఇద్దరికి ఒకటే. అవునవును. ముగ్గురు వచ్చిన ఎక్కరు ముగ్గురు ఫ్రీగా ఉండదు. సో మీకు దూరంలో ఒక పక్షోడు కనిపిస్తుంది. సో అక్కడికైతే కొద్దిగా తీసుకెళ్తున్నారు. సో ఒకసారి చూద్దాం. పేపర్ ఎంత అంట దాని పేరు ఒకసారి ఆయన కూడా చెప్తున్నారు. ఒకసారి విందాం. పేపర్ ఎంత
చాలా బాగుంది. స్టార్టింగ్లో మీకు చెప్పాను కదా వాటర్ పెళ్ళి అనే ఊరు తీసుకెళ్తారని. ఇక్కడే మాట వచ్చేసాం మనం. సో ఇక్కడ శివలింగం అయితే ఫేమస్, అంటే వాటర్లో ఉంటుందంట. సో కార్తీక మాసంలో కూడా చాలా బాగా చేస్తారంట, ఇక్కడ చాలామంది వస్తారన్నమాట. ఫ్రెండ్స్, కోటరపల్లి వస్తామని చెప్పాను కదా, ఇక్కడ తీసుకెళ్తారని చెప్పాను కదా, ఇక్కడికి అయితే వచ్చేసాం మనం. కోటరపల్లి దగ్గర శివలింగం అన్నమాట. చూడండి అక్కడ మీకు కనిపిస్తుంది. అక్కడ ఒక ఆవిడ శివలింగం మీద వాటర్ వేసి ఆవిడ కడుగుతున్నారు అన్నమాట. సో ఇది వాటర్లో ఉందన్నమాట ఇక్కడ. అంటే మనకి ఇక్కడ లేక్ నుంచి లోపలికి వచ్చిన తర్వాత ఈ పక్కనే మనకి శివలింగం కనిపిస్తుంది అన్నమాట. సో ఇది చాలా అద్భుతం. అందులోకి మేము ఈరోజు సోమవారం అన్నమాట. సోమవారం నాడు ఇక్కడికి వచ్చి మేము ఇక్కడ చూడడం అన్నది మా అదృష్టం అని చెప్పుకోవాలి. సో ఇది మాత్రం ఇక్కడ చాలా బ్యూటిఫుల్ అని చెప్తొచ్చు. సో ఇదంతా వాటర్ పెళ్ళి అనే ఊరు మాట. ఇక్కడి నుంచి మనం చూడొచ్చు. సో ఇటు నుంచే దారి కాదు, ఇది వేరేగా రోడ్ అయితే ఉంది అటు నుంచి. సో ఈ లేక్ నుంచి మనం ఇక్కడికి వస్తే ఇక్కడ ఇలా వెళ్ళొచ్చు మాట. సో ఇక్కడ శివలింగం ఫేమస్ కాబట్టి చూపించడానికి అయితే ఇక్కడ తీసుకొచ్చారు. ఈ కనిపించే బోట్స్లో ఉన్న వాళ్ళందరూ కూడా ఫోటో షూట్కి వచ్చారన్నమాట. సో అక్కడ ఒక జంట అయితే ఉన్నారు. సో యువతల ఈ బోట్ నుంచి అయితే వాళ్ళకి షూట్ చేస్తున్నారన్నమాట. దగ్గర పెట్టింగ్ ఫ్లవర్ లగి ఫ్లవర్ చాలా బాగుంది.
ఇక్కడ చూడండి ఎన్ని పక్షులు ఉన్నాయి, ఇప్పుడు ఎన్ని ఎగురుతున్నాయి చూడండి ఒకసారిగా ఎలా ఎగురుతాయి ఒకసారి చూద్దామే. సో ఫ్రెండ్స్ అంతా అయిపోయింది. సో మేము దగ్గరకు వచ్చాం. సో 1.5 hour అయితే పట్టింది మనం అదంతా తిరిగి రావడానికి. సో చాలా బ్యూటిఫుల్గా అయితే అయింది మాదంతా మాత్రం. చాలా బాగా ఎంజాయ్ చేసాం. సో మీరైతే మాత్రం మిస్ అవ్వకండి. ఓకే ఫ్రెండ్స్, చూసారు కదండి, లేక్ అయితే మాత్రం చాలా బాగుంది రియల్గా ఉండడం వల్ల. చెప్పరు అందరూ కోకోకోలా పెప్సీ పక్కన పెప్సీ అని. ఓకే కిందకి పెందగలో ఇలా పడుతున్నా కోకోకోలా పెప్సీ. థ్యాంక్ యూ చాలా బాగా తిప్పారు మమ్మల్ని. సో బోట్ మీద మమ్మల్ని తీసుకువెళ్ళిన ఆయన ప్రకాష్ గారు. సో చాలా బాగా అయితే మమ్మల్ని తీసుకొచ్చారు. సో అన్నీ కూడా చాలా బాగా అయితే ఎక్స్ప్లెయిన్ కూడా చేశారు. థ్యాంక్ యూ సార్. అమ్మయ్య, ఎలా అయితే మనం బోట్ షికార్ అయితే చేసి వస్తాం. సో అంతా చాలా బాగా జరిగింది. సో లోపలంతా కూడా చాలా బాగుందన్నమాట. సో నిన్నైతే ఆల్రెడీ ఈవినింగ్ అయితే వచ్చాము ఇక్కడికి. కాకపోతే ఏంటంటే ఈవినింగ్ మనకి తీసుకొచ్చడం తప్ప అంతగా ఏమి ఉండదని చెప్పేసి అన్నారు. సో అందువల్ల ఏంటంటే మళ్ళీ నిన్న ఈవినింగ్ మళ్ళీ మేము బ్యాక్ వైజాగ్ వెళ్ళిపోయాం. సో వైజాగ్ వెళ్ళిపోయి మళ్ళీ తర్వాత మీ మార్నింగ్ మనకి ఇక్కడ 5 కల్లా ఇక్కడ ఉండాలన్నారన్నమాట. సో కాకపోతే మేము వచ్చేటప్పుడు 6 అయిపోయింది. తర్వాత ఇక్కడికి వచ్చి మేము లోపలికి వెళ్ళి అదంతా కూడా లోపల చాలా బాగుందన్నమాట. ఈ లోపల ఈ వాటర్పల్లి అనే ఏరియాలో శివలింగం మఠం చాలా ఫేమస్ అంతే. అక్కడ ఏంటంటే మనకి కార్తీక మాసంలో పూజలు కూడా చాలా బాగా చేస్తారు అన్నమాట. అంటే ఎగ్జాక్ట్లీ ఎక్కడైనా చేస్తారు మనకి, కాకపోతే ఇక్కడ వాటర్లో ఉంటుంది అన్నమాట శివలింగం. అది మాత్రం చాలా ఫేమస్. మీరు వీడియోలో చూడొచ్చు, అంత కవర్ చేశాను నేను. సో ఇది చాలా ఫేమస్ అన్నమాట. మనం ఎక్కడికి చూడలేదు ఇది. బేబీ మనకి ఇంత బాగా ఇక్కడ మనకి ఇది కనిపించదు. సో ఇక్కడ మాత్రం చాలా ఫేమస్. సో ఈ కొండకర్ల లేక్ మాత్రం అదిరిపోయింది అబ్బా. సో మీరైతే మిస్ అవ్వద్దు, ఎప్పుడైనా సరే రండి ఒకసారి. సో అలాగే మనకి ఇక్కడ ఫోటో షూట్స్ కానీ లేకపోతే కొంచెం మంది కవర్ సాంగ్లు కానీ ఈ కొత్తగా మ్యారేజ్ అయిన వాళ్ళందరూ కూడా చాలామంది అయితే లోపల ఉన్నారన్నమాట. అదంతా మాత్రం సూపర్. సో మరి వీడియో అయితే నచ్చిందని అనుకుంటున్నాను. సో మన ఛానల్ ఫస్ట్ టైం వచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోండి, అలాగే లైక్ చేయండి. సో నెక్స్ట్ మంచి వీడియోస్తో మీ ముందుకు వస్తాను. జై హింద్. సో చెప్పడం మర్చిపోయాను, మీరేంటంటే మనం లేక్ నుంచి వచ్చిన తర్వాత మనం తెల్లవారుజామున వెళ్తాం కాబట్టి చాలా మనకి ఏమైనా తినాలి ఎక్కడైతే బాగుంటుందన్న ఒక ఐడియా థాట్ అయితే రాదు. సో కాకపోతే ఇక్కడ ఏంటంటే మనకి ఈ ఊళ్ళోనే అన్నమాట. కొంచెం దూరం వెళ్ళిన తర్వాత మనకు ఒక రెస్టారెంట్ అయితే ఉంది. రెస్టారెంట్ అంటే ఏం కాదు, ఒక పాకలో అయితే ఒక రాయుడు లక్ష్మమ్మ గారు అని చెప్పేసి ఒక పెద్దవాడైతే మనకి ఇక్కడ టిఫిన్ అయితే చేస్తారు. సో చాలా టేస్టీగా ఉంటుందన్నమాట. సో ఇక్కడికి వెళ్ళి మీరు అయితే తినొచ్చు. సో ఇదంతా కూడా పొయ్యి మీదే వంటలు చేస్తారు ఇవిడి. సో ఇక్కడ దోశ అండ్ ఇడ్లీ ఇవన్నీ చాలా బాగా చేశారు అన్నీ కూడా. సో ఏది కూడా బాగోలేదనడానికి లేదు, అన్నీ కూడా చాలా బాగున్నాయి అన్నమాట. సో మీరైతే ఇక్కడికైతే వెళ్ళి తినొచ్చు. సో ఈ హోటల్ ఎక్కడంటే మనకి లేక్ నుంచి 2 కిలోమీటర్లు వస్తుంది. సో కొండకర్ల ఎల్లాలమ్మ గుడి అండ్ నూకాలమ్మ గుడి మైన్గా ఒక పాక అయితే ఉంటుందన్నమాట. రాయుడు లక్ష్మమ్మ గారు అని చెప్పేసి ఎవరన్నా అడిగితే చెప్తారు అక్కడ. సో రాయుడు లక్ష్మి గారి టిఫిన్ హోటల్ అంటే ఎవరైనా చెప్తారు. సో ఒక పాకలా ఉంటుందన్నమాట, పాక మాట ఇది. సో చాలా టేస్టీ ఫుడ్ అయితే ఇక్కడ మనం తినొచ్చు. సో టిఫిన్ అయితే సూపర్. సో మీరైతే కంపల్సరీ నెక్స్ట్ మీరు ఒక వెళ్ళాలి. తర్వాత అక్కడ మనకి ఏం దొరకలేదు తినడానికి అయితే మాత్రం ఇక్కడ చాలా బాగుంటుంది టిఫిన్ అయితే మాత్రం. సో అలాగే ఇక్కడ టీ కూడా పెట్టారు ఇవిడి, అది కూడా చాలా బాగుంది. సో మీరు అసలు ఒకవేళ తినాలి అని దగ్గరలో ఏమున్నది అని అనుకుంటే ఇదైతే నేను కంపల్సరీ వెళ్ళమని చెప్తాను.